বাদে ইছায় অউ 12 জন সাহাবীরে লইয়া গাউয়ে গাউয়ে, টাউনে টাউনে ঘুরিয়া আল্লার বাদশাইর তবলিগ করাত রইলা। তারার লগে কয়জন বেটিনও আছলা। অউ বেটিন জিনর আছর আর বউত জাতর বেমার থাকি ভালা অইয়া তান লগ ধরছলা। এরার নাম অইলো মগদিলিনী মরিয়ম, এন গেছ থাকি সাতগু জিন ছাড়াইলইছিল। রাজা হেরুদর উজির কুজাইর বউ সুহানা, সুসানা আর আরো বউত বেটিন আছলা। অউ বেটিন্তে তারার নিজর সামানা দিয়া ইছা আর তান চাকরিদ অকলর খরচপাতি চালাইতা। বাদে যেবলা নানান জাগা থাকি বউত মানুষ আইয়া ইছার গেছে দলা অইলা, অউ সময় তাইন এক কিচ্ছা হুনাইলা। তাইন কইলা, এক গিরস্তে ধানর জালা বাইন দেওয়াত গেলো। গিয়া বাইন দেওয়ার বালা কিছু জালা আইলর মাজে পড়ি গেলো। মানষে ফাওদি উড়িয়া ই জালা নষ্ট করিললো, আর ফাকিন্তেও আইয়া খাইলিলো। গিরস্তর কিছু জালা হুকনা শক্ত মাটির উপরে পড়লো। ইতায় আলি বারইলেও হেষে রস না পাইয়া হুকাইয়া মরি গেলো। কিছু জালা বন জংলার মাজে পড়লো। ই জালায় আলি ফুটলেও ইতারে বন জংলায় জাতিয়া ধরলো। অইলে কিছু জালা ভালা জমিনো পড়লো, ই জালায় ভালা ধান অইলো, আর 100 গুণ বেশি ধান ধরলো। অউ কিচ্ছা কইয়াউ তাইন জুরে জুরে কইলা, যার কান আছে, হে হুনউক। চাকরিদ অকলে আরজ করলা, হুজুর, ই কিচ্ছার মানি কিতা? তাইন কইলা, আল্লার বাদশাইর গুফন রহইস্য জানার সুযোগ খালি তুমরারে দেওয়া অইছে, অইলে বাকি মানষর গেছে তো ইতা কিচ্ছার লাখান কইরাম, যাতে তারা দেখিয়াও না দেখে, হুনিয়াও না বুঝে। তে ই কিচ্ছার মানি অইলো, ই ধানর জালা অইলো আল্লার কালাম। আইলর মাজে পড়া জালাদি বুঝাইলইছে, যেরা আল্লার কালাম হুনে, বাদে ইবলিছে আইয়া তারার দিল থাকি ইতা কাড়িয়া নেয়গি। ইবলিছে চায় না মানষে ইমান আনিয়া নাজাত হাছিল করউক। আর হুকনা শক্ত মাটির উপরে পড়া জালাদি বুঝাইলইছে, যারা ই কালাম বেশ খুশি অইয়া হুনে, অইলে কালামে তারার দিলো ভালা মন্তে জড় করে না। এরদায় ই ইমান থুড়া কয়দিন টিকে, কুনু পরীক্ষাত পড়লেউ তারার ইমান খুয়াইলায়। বন জংলাত পড়া জালাদি বুঝাইলইছে, যেরা ইমানর দাওয়াত হুনে, অইলে দুনিয়াবি ধান্দাত পড়িয়া, ধন সামানার লালচ আর আরাম আয়েশর বায় চাইয়া ইতা ফাউরিলায়। এরদায় তারার জিন্দেগিত কুনু ভালা ফল ধরে না। ভালা জমিনো পড়া জালাদি বুঝাইলইছে, যেরা হক আর সহি দিলে আল্লার কালাম হুনে, হুনিয়া নিজর দিলো ভালা মন্তে গাতিয়া রাখে, আর ইমানে মজবুত রইয়া জিন্দেগিত ভালা ফল ধরে। কুনু মানষে লেম জ্বালাইয়া হারি চকির তলে থয়নি বা টুকরিদি গুরিলায়নি? নিশ্চয় না। তারা গাছার উপরে থয়, যাতে ঘরর ভিতরে ফর দেখা যায়। তে ইলা গাইবি কুন্তাউ নাই যেতা জাইর অইতো নায়, ইলা লুকাইলো কুন্তা নাই যেতা কেউ হুনতো নায় বা জানতো নায়। এরদায় তুমরা কিলা হুনরায় খিয়াল করিও। যার আছে তারে আরো দেওয়া অইবো, আর যার নাই, তার যেতা আছে বলিয়া হে মনে করের, অতাও নেওয়া অইযিবো। এর মাজে ইছার মা আর ভাইয়াইন তান গেছে আইয়া আজিলা, অইলে ভিড়র লাগি তারা কাছাত আইতা পারলা না। তেউ একজন মানষে আইয়া ইছারে কইলা, আপনার মা আর ভাইয়াইন আপনার লগে দেখা করাত আইয়া বারে উবাই রইছইন। ইছায় জুয়াব দিলা, আমার মা ভাই তো এরাউ, যেরা আল্লার কালাম হুনইন আর আমল করইন। একদিন ইছা আর তান সাহাবী অকল গিয়া নাও উঠলা। উঠিয়া তাইন সাহাবী অকলরে কইলা, "আও, আমরা আওরর হফারো যাই।" তো সাহাবী অকলে নাও বাসাইলা। নাও চলতির মাজে ইছা ঘুমাই গেলা। আখতাউ আওরর মাজে অমন তুফান আইলো, তুফানে নাও পানি হামাইয়া ভরি যার, তারা দেখলা বড় মুসিবত আইছে। সাহাবী অকল ঈসার ধারো গিয়া তানে হজাগ করিয়া কইলা, "হুজুর, হুজুর, আমরা নু মরি যিরাম।" ঈসা উঠিয়া পানির ঢেউ আর বাতাসরে ধামকি দিলা। লগে লগেউ ঢেউ আর তুফান থামিয়া হকলতা থির অইগেলো। ঈসায় তারারে কইলা, "অউ অতা নি তুমরার ইমান?" তারা ডরাইয়া তাজ্জুব অইয়া একে অইন্যরে কইলা, "এইন আসলে কে? দেখরায়নি, বাতাসে আর পানিয়েও তান হুকুম মানে।"